أشهد أن محمدا رسول الله. حي على الصلاة. حي على الصلاة. ওয়াও, আকাশর অবস্থা খুব ভালা। আমরা আছি এখন কাঠালখাইর বাজার। ভিউয়ার্স, আমরা এখন আছি কাঠালখাইর শনির বাজার। কাঠালখাই আপনাদের প্রাইমারি স্কুলর সামনে, প্রাইমারি স্কুলর সামনে দিয়া যাইরাম। তো পাখার যে ফাঁপ উঠের, অউ যে পাখা, পাখার পিছন। ইটা কইতে কয়। সো ভিউয়ার্স, আমরা এখন ভালা রাস্তাত আছলাম, বাট এখন আবার ভাঙ্গা রাস্তাত পড়ি দিলাম। এই যে ভাঙ্গার যে অবস্থা। ওই ভাই। হ্যাঁ? ঠিক আছে। হয়। এটা হচ্ছে না জগন্নাথপুরের ঐতিহ্যবাহী রাস্তা। তা কিতা মনো করো, ঠিকঠাক অইবো নি? ঠিক আর আশা কইরা লাভ নাই, আমরা তো এক অবস্থা চলে। হয়, হয়। তা করার নাই। সো ভিউয়ার্স, আমরা আরো সামনে যাই। মানে এই রাস্তা তো মনে করি কি আপনার কোনো ইমার্জেন্সি রুগী লইয়া যাওয়া আওয়া, মানে রুগী অর্ধেক শেষ। মানে যদি কোনো ইমার্জেন্সি রুগী হয়, তারে লইয়া যাইতা চাইন, তাহলে মনে করো গা, ই ওর রাস্তার, মানে, যে গুতাগাতা খায় বেচারা হয়তো ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন হইতে পারে, মানে, হসপিটাল যাওয়ার আগে। কারণ ইমার্জেন্সি রুগীর লাগি ই রাস্তা নায়। ভালা মানুষও দেখা গেছে ইবায় গেলে শরীলো বেদনা অয়। আমরা আজকে আইট্টা যাইরাম হিসাবে ভালা, শরীলো বেদনা অইতো না। যদি আমরা আবার রিক্সায় বা কোনো গাড়িতে আইতাম, তাহলে অবশ্যই 100% আজকে রাত্রে এই রাস্তাত শরীলো বেদনা অইতো। বাট এখন আকাশো হালকা মেঘ মেঘ লাগে না কিতা, মেঘ আয় তাহলে আলহামদুলিল্লাহ বাঁচলাম। আল্লাহু আকবার। অইলো গিয়া মাদ্রাসা, কাঠালখাই মাদ্রাসা, খাদিমপুর। দাখিল মাদ্রাসা নি? হ্যাঁ, দাখিল মাদ্রাসা। দাখিল মাদ্রাসা। এটা অইলো গিয়া ঈদগাহ, সামনে ঈদগাহ। আর ওটা অইলো গিয়া দাখিল মাদ্রাসা, পিছনে বিল্ডিং। সন্ধ্যা অই গেছে প্রায়। টাইম কটা? 6টা 57, 7টা ধরা যায়। অউ অইলো গিয়া আপনার মাদ্রাসার যে গেট, খাদিমপুর কাঠালখাই শাহী খাদিমি ঈদগাহ ও হাফিজিয়া দাখিল মাদ্রাসা, ওসমানীনগর, সিলেট। ও, খুব সুন্দর একটা প্রকৃতি।